1단계 1.3cm는 가볍게 통과. 점점 높아지는 장애물을 넘기 위해 자동차도 함께 업그레이드해 나갑니다. 아니, 이 계단은 인간적으로 불가능한 수준 아니야? 오, 잠깐만, 이것도 된다고? 레고 따단! 우리 유튜버 여러분들 따하! 오늘은 크리스마스 특집으로 정말 상식을 뛰어넘는 엄청난 걸 준비했는데요. 바로 브릭머신님의 작품으로 레고로 실제 기계처럼 작동이 되는 자동차, 투석기, 심지어 마인크래프트 게임에 나오는 그런 다양한 것들까지 레고로 구현하셨다고 합니다. 이름 그대로 진짜 브릭머신이라고 할 수 있는 것들인데요. 과연 레고로 어떤 놀라운 일들이 벌어질지 지금부터 시작하겠습니다. 첫 번째는 문 잠금 장치입니다. 지금 문 손잡이에 어마어마한 레고를 끼워 넣고 있는데요. 손잡이를 돌려서 여는 이런 평범한 문이고 가운데 꼭다리를 돌리면 잠겨지게 되잖아요. 요거를 이 잠금 장치로 컨트롤이 가능하다고 합니다. 락 버튼을 눌러주시면 오, 레고가 문을 잠가버리네 진짜. 다시 이제 얼락을 눌러주면은 반대로 잠금 해제. 아, 이게 뭔가 엄청난데 별로 뜰 일이 없을 것 같은 그런 느낌이고, 아, 심지어 전원을 켜는 장치도 있어. 이것도 컨트롤 해가지고 내가 원하는 레버만 불을 켜줄 수가 있더라고요. 와우, 그냥 손으로 하는 게 제일 빠르. 다음은 캐터펄트입니다. 레고로 물건을 날려버릴 수 있는 투석기를 만들었다고 하는데요. 제가 또 이런 거 좋아하거든요. 이 투석기를 조종할 수 있는 이런 버튼들까지 딱 만들어주고 프로그램을 세팅해줍니다. 뭔가 복잡해. 이제 플러그들을 연결해 주시고 따따따따따따따 이 마인크래프트 좀비를 한번 날려보겠습니다. 이 좌우 버튼으로 왔다리 갔다리 회전도 되고 가운데 버튼을 눌러주면은 발사. 이거 무슨 게임기 같네. 자, 이제 발사 준비 완료. 버튼을 눌러주면은 딱! 잠깐만, 앞에 판 찢어졌어. 이거 파괴력이 무시무시한데? 슬로우 모션을 한번 보면은 이야, 이게 상당히 멀리 날아가더라고요. 거의 뭐 이거 좀비 투척 머신이 아닌가. 이번에는 자동차로 장애물 넘기를 해볼 건데요. 1단계 1.3cm는 가볍게 통과. 좀 더 높아진 2단계 2.3cm도 통과. 자, 이제 4단계 4.1cm. 이거 되는 거야? 되는 거야? 이제 아예 커다란 바퀴로 바꾸고 가운데 체인까지 달아서 다시 도전. 와, 이거 완전 마의 4단계네. 자동차 바퀴의 앞뒤 간격을 아주 멀리 해서 시도해보면은 4단계, 오, 통과! 이런 식으로 높아지는 경사에 맞춰서 차를 계속해서 업그레이드해 나가면서 5단계, 6단계, 7단계, 8단계까지 슈르르르르르 통과하였습니다. 하지만 이 9단계, 야, 9cm는 너무 높은 거 아니야? 역시 이거 쉽지 않아. 아예 자동차 가운데 레일을 달아버려서 다시 가보면은 일단 앞바퀴까지는 올라갔는데 잠깐만, 차의 각도가 45도에서 90도로 바뀌네. 잠깐만, 여기서 뒷바퀴가 올라간다고? 와, 이거 진짜 완전 대박이야. 하지만 여러분, 끝판왕 계단이 기다리고 있습니다. 계단은 인간적으로 불가능한 수준 아니야? 길이만 무려 19cm. 아, 이거 턱까지 있어서 힘들어. 이제 이 레일을 엄청나게 높게 개조해주고 가운데에다가 바퀴까지 추가해주면은, 자, 갑니다. 오, 앞에 올라갔고. 와, 잠깐만, 이것도 된다고? 여러분, 자동차가 결국 계단까지 올라가는데 성공해 버렸습니다. 와, 진짜 이거는 에볼루션이다, 에볼루션. 멋있어. 이번에는 현실을 넘어서 마인크래프트 게임에 나오는 다양한 것들을 레고로 만들었다고 하는데요. 먼저 TNT 폭탄부터 보시겠습니다.
여러분, 마인크래프트에서 TNT 폭탄을 레일에 태워 날려버리는 요런 게 있었잖아요. 이걸 리얼, 현실로 만들면 어떻게 될까요? 먼저 TNT 폭탄을 만들어 주시고 이 묵직한 게 크기도 진짜 폭탄만한 사이즈로 만들었네. 그리고 레일을 따라가야 되기 때문에 바퀴가 달린 카트에다가 실어줍니다. 집에다가는 이제 레일을 쫙 깔아주고, 자 이제 버튼을 눌러서 출발해 보면은 간다. 쭉 이동해서 이야, 의자 밑도 통과해 버리고 그대로 계속 달려줍니다. 잘 가네. 이거 거의 뭐 나홀로 집의 함정 수준인데? 안방으로 진입해서 저기 빨간 상자에 꽝! 야, 진짜 마크 게임에 있던 걸 100% 현실에 구현했습니다. 근데 폭탄이 터지진 않네. 실제로 터지면 안 되겠죠? 마인크래프트의 이 팬텀을 알고 계시나요? 3일 이상 잠을 자지 않는 플레이어들을 쫓아오는 쥐 가오리 모양의 언데드 몹으로 레고로 스티브를 쫓는 팬텀을 만들었다고 합니다. 먼저 달리는 동작이 가능한 대형 스티브 피규어를 만들어줍니다. 완전 커. 다리 움직임도 체크. 여기에 브릭을 더 쌓아서 몸통까지 만들어주고, 옆에 핀을 한번 돌려보면은 이거 진짜 게임처럼 움직이죠. 여기에 얼굴까지 마저 만들어서 대형 스티브를 완성시켜 줍니다. 그리고 이 스티브를 쫓아갈 팬텀, 먼저 날개가 자연스럽게 움직이도록 테크닉 브릭들로 뼈대를 만들어주고, 여기에 이 보라색 팬텀 스킨을 따라라라라라라 붙여주면은 이렇게 몸통이 완성되었고요. 플러스 팬텀의 얼굴도 만들어서 달아주면은 완성! 오호, 귀여워. 이제 만든 것들을 스티브를 쫓는 팬텀을 구현해줄 무대로 전부 옮겨줍니다. 최대한 게임처럼 자연스러운 움직임이 가능하도록 관절 하나하나 전부 신경 썼더라고요. 이제 모든 준비가 끝났습니다. 과연 오호, 요거 진짜 쫓기고 있는 것 같아. 아니, 팬텀 날개짓 하는 게 게임이랑 완전 똑같네. 도망가는 스티브의 이 다급한 팔다리 동작도 정말 실감나고, 잠깐만, 심지어 팬텀이 위로 갔다가 아래로 갔다가 위로 갔다가 이런 상하 이동까지 된다고? 오호, 마인크래프트의 한 장면을 100% 구현한 스티브를 쫓는 팬텀이었습니다. 여러분, 마크의 이 무시무시한 좀비를 만드는 공장이 있다고 합니다. 먼저 좀비를 만들기 위한 브릭들이 나오는 생산 라인을 만들어 줄게요. 요거 벌써부터 뭔가 엄청난데? 이 생산 라인의 자동화를 위한 테크닉 브릭들을 달아주고 점점 완성이 돼가고 있죠. 그리고 생산된 브릭들을 하나씩 빼서 조립해줄 장치를 만들어 줍니다. 요거는 보면서도 이걸 어떻게 만드는 거야. 이 좀비 공장 위에 달아줄 귀여운 좀비 간판도 하나 붙여주고, 자 이제 좀비를 생산하기 위한 브릭들을 하나씩 넣어줍니다. 이제 드디어 대망의 가동 시작. 떨린다. 와, 이렇게 브릭을 하나하나 빼가지고 밑에다가 쌓고, 또 다음 브릭을 빼가지고 그 위에다가 쌓고 눌러주고 결합이 되게, 그 다음 세 번째 브릭을 찾아가지고 쌓는 방식으로 요렇게 이제 순차적으로 점점 좀비가 완성이 돼가더라고요. 와, 진짜 unbelievable. 지금 좀비가 몸통까지 완성이 되었고, 얼굴에 이 초록색 브릭은 잠깐만, 갑자기 매직 앞으로 가더니 지금 눈을 그려주는 거야? 와, 미쳤다. 그리고 가지고 와서 머리를 또 한 바퀴 돌려 가지고 이 위에다가 머리를 쫙 결합. 아니, 이게 지금 대체 몇 가지 동작들이 맞물려서 돌아가는 거냐고. 마크 좀비가 드디어 완성되었습니다. 심지어 진짜 무슨 제품처럼 이걸 잡아가지고 완성품을 위에다가 가져다 놓네. 이런 식으로 계속해서 마인크래프트 좀비가 생산이 되는 공장이 탄생했습니다. 하루에 무려 287개의 좀비들을 생산해낼 수가 있다고 하네요. 오늘 소개한 작품 외에도 브릭머신님의 채널에 가시면 정말 놀라운 레고 머신들을 볼 수가 있습니다. 진짜 신기하더라고요. 여러분은 오늘 보신 레고 머신 중 어떤 게 가장 마음에 드셨나요? 댓글로 남겨주시고, 이번 영상은 이것으로 마치겠습니다. 따바!